grit, 기계 등에 끼는 잔모래, 거친 가루를 의미하고요. 투지를 의미합니다. grit your teeth, 이를 악물다, 이를 갈다 라는 뜻인데요. 이때 grit은 동사로 쓰였죠. grit your teeth, 이를 악물다, 이를 갈다. 첫 번째는요. because you are angry or in pain. 화가 나 있거나 고통스럽기 때문이죠. 두 번째는요. to show determination, 결의를 보여주기 위해서. in a difficult situation, 어려운 상황에서요. 그래서 grit your teeth, 이를 악물다, 이를 갈다인데 두 가지 의미가 있을 수 있습니다. 첫 번째는 화가 나 있거나 고통스러워서. 두 번째는 결의를 보이는 거고요. determination, 결의.